來。Ngamen dulu, ngamen dulu. Jujur itu gratis, kawan. Ini jujur啊，老實啊。Iya，自家做人係老實。老實啊，老實。啊。哇，有個。啊？Maksud si, mau ya? Maksud si. Tambah lalut mau ni. Itu 律師哦，啊，tambah，哎，tambah律毛啦，律毛啊，律師个律毛啊，燒個惡，律毛個惡咯啊。叫馬龍喊啊，律師。哎，tambah啦，律毛个，律毛呢，不知道，不知道，這麼多个光頭富貴哦。啊，嚇人个咧，律師。有咯，你去告律師，告律毛呢？你喊100隻來呢？哎呀，你喊100隻來呢？100隻無走啊。除非你都無講人呢，有馬龍。啊，用你都無講人，無打理人事情呢。啊，這都會可能啊，你會喊到律師哦。係講你都有講人，毋係律師啊，都係律毛，律毛來啦，律毛一下啦。啊。啊，買律毛很難啊。你無買，你無擺𠊎兜啥想𠊎離開名啦，Tampalak名霸單个啦，你知啊？在印尼霸單个啦，無人安Tampalak，是啊，霸單去了，真不是個好个，霸單个名。哦。大哥花姐，lagi naik live kakek. Lagi naik live買啥个最死。Ya，你們百幾百幾毋信你个人啊。他，一兩隻都一樣个，曉放100，曉放100个，啊。你个愛表攏都一樣个。有時候我覺得自己像一隻小鳥，想要飛，卻怎麼樣也飛不高。也許有一天我走上了街頭，怎麼認得我目標？我閉上了今天，才發現自己終究無以為報。每次當我朝思暮想的時候，我我終於睡不著。無法，也許不是知道我的命運沒有變得更好。未來會怎麼樣？誰會知道？是否早就用你的一個字說，我永遠找不到。我深深秘密，深深秘密，一個溫暖的懷抱，這樣的要求算不算太高？ Jadi無頭啦，開始看。Jangan kopi啊。我說人人啊，兩人記得記得个。恁多古古怪怪人咯。這世界上呢，自家毋自己，也會講自家咯。自家無乜佢，也會講自家咯。會分人殺啊到啦。愛過警察，愛過麼个，愛過這個該，像愛講麼个過幾擺啊。啊，有無啦？啊，像愛講咧，三擺講過幾擺啊。𠊎三擺啦，哎呀，四步棋，一步棋，百步佔地。你記得記得，呀，神神鬼鬼樣大比，𠊎麼个都無去啊。你𠊎三擺啦，人家四步棋，一步棋，百步佔地。呀，神神鬼鬼樣大比，你用過了過家了，你叫馬龍馬沙馬沙過了，你律師隔壁，𠊎律無个大啊，律無个大，律無咧，你兜啥律師啊？你个三擺啦，律無，你記得記得，律無。啊？律無啊，律師个律無啊，啥過了？哎，無啦。正啊，講話，講人哈哈笑，分人講到電啦。我所以無講人呢，自家毋分人講咧，都無講人嘛。啊，你毋係自家咧，我所以啊，無講人啊咧。啊，你就對啊，無講人啊。Apalagi該電視人呢，該bos，該無無食啊，無都地步啊，講佢會騙出，希望佢哦，會受腳，就算無人無哈，啊，因為用心做啊。Selalu iri人啊。你曉得啊？叫馬龍，做麼你喊人家報律師啊？叫馬龍誒，你報，你喊無報律師，別喊恁細誒。你過大，過大啊！你叫馬龍啊，這樣講來喊人報律師喎。哎，叫馬龍誒，你喊人報律師咧，你無喊我細細啊。愛報啊，愛過Tampalak看呢，都毋好。你喊人報律師咧，叫馬龍咧。Jadi咧，你喊我恁細啊，恁細，你知啦。你喊我太太啊，剛剛講你亂叫啊吼，你叫鐳叫鐳啊，啊，你問啦，你啊，你報律師去啊。啊，你愛講你這，𠊎Tampalak咧啊，𠊎Tampalak咧啊，麼儕都毋驚啊，Tampalak有知，𠊎綠毛啊，𠊎綠毛啊。Jadi，全世界上个呢，你都頭都講我律師，律師，律師，𠊎綠毛，你用別个再講，綠毛啊，啊，rambut rontok你咧綠毛啦，啊，綠毛。Jadi你，叫馬龍啊，喊人報律師。啊，你會嚇細婆2歲，2歲細婆都分你嚇啦。啊，報律師，哼，你有家庭不妥，你能報律師？冤枉个啊！你會分人家笑你啊哦。你分笑人，分人家笑啊。來喂，來喂，你看哪時候來喂？無所謂，來喂。你喜歡條狗誒？啊，律師啊，𠊎Tampalak个分哦，kawan，律師，𠊎綠毛啊，你人人好个嘛，無食會話像，會話像誒，你人人喊無个，好个，啊，無淡水人呢，你會可能。呀，分人嚇，你分咩？淡水毋好呀，分人嚇。你這个嘴咧，講人呢，無對切切皮皮啊。你報麼儕？你會報你單儕無？𠊎只講你報落你單儕，你咪講講報別人啊，報你單儕人啊。哎，我說你咧，毋好嚇Tampalak咧。你嚇Tampalak，你有考慮加把零個。啊，你明白？你考慮加把零個。律師樓在幫人啊，牙齒跌走啊，牙齒跌忒啦。佢牙齒跌啦，跌啦，律牙个，律師袂知，律師乜驚律牙。呀，人在講過事啊，佢牙齒會跌走。生啊，佢都Facebook度咧，食飽講人愛，講人哈哈笑啊。啊，講人不在哦，講人麼个咧，分人講啊到咧，先糊塗樣，了公園啊，邊邊跳，真真啊，啊，就毋會分人講，下日日，下日擺莫講人，是吧？啊，這個朋友。下日日，下日擺莫講人，啊，飯毋怕亂採食，話毋好亂採講，自家人出名呢，無用。啊，愛講人，愛自家來試過就夠啊，明白？啊，人打零个時間呢，愛知个時候啊，無hanya bisa講人啊，tapi你知个時候，啊，啦。你就這樣。親，你無識講𠊎知，有時在𠊎心裡，了半對你。𠊎也想毋到，你對𠊎用做，好無連𠊎个愛。親，你無識講𠊎知，講到在𠊎心裡，每日在想你。連𠊎个孤獨，連𠊎个愛，想到你改變心。係你同𠊎講，兩儕感情也無希望。對𠊎个戀愛，對𠊎个感情，為了你𠊎愛你。講麼个問題，在𠊎个心上裡有你。𠊎个苦楚，𠊎个心酸，係為了你愛你，藏在心裡。啊，老母，還會小人呢，該个嘛，毋好死啊！因為門口點一點，一樣，爽啊！風扇打開，門口个，恁呢，人人來。等你老了，轉來你了，在𠊎心上心跳，這條路線風吹過來，聽到目水流忒來。愛來愛去，轉到𠊎个故事來追你。曾經都為了前途，怎樣做不要。轉到無轉到，𠊎這個戀人，了𠊎个心中想你。自家痛苦啊，毋好教人啊。Jadi咧，毋免去，𠊎看到，𠊎就恁樣了啦。所以Facebook肚个咧，啊，那樣苦苦个个，去人講人呢，去人打人呢，sok bijak, sok pintar, sok hebat啊，你記得記得啦。Sok pintar wah, you sok hebat wah. Ya, you sok kaya咧wah，還係樣樣啊。Jadi啊，自家毋會答照佢咧。啊，jadi佢講自家咧，佢無哪照鏡，恁樣个。所以咧，佢kehidupan呢，佢kehidupan呢，佢keharmonisan呢，佢無像自家鬥煩樣吼。Jadi佢tetap diri自家咧，啊，diri自家，恁樣啦，無heran。Jadi自家無heran佢啊。Ya, ya. Ya, ai kopi, boy. Ngam沖kopi。等一下，講麼个啊？ All the time, please, please, please. No time to call you today. I call your number, you lay in play. Oh, sorry, miss you any day. I'll be back to love you again. 無頭啊，來TikTok，來TikTok咧，你無頭。Facebook係相頭啊，無不。講Tampalak罵人丟人咩都salah，係該班人罵人丟人咩咧，都毋會salah。啊，就是啊，來，啊，像這班人咧罵人，人咩丟人咩，人咩分人丟呀，就是人咩，都毋會salah。係講自家裡頭，係講罵人丟人咩，又無規無矩了，糟糕，啊，糟糕樣啊！哎呀，上海人个東西。故所之前無罵人先，分人罵到你都禮拜幾歇啊，這个啦。講人愛下笑，毋好講人个咧，啊，分人講咯，等啦。故所以咧，𠊎看你兜人咧，啊，當樣，無分合樣个，兩班無分合樣。毋真啊，毋真，毋真毋對啊，毋著現在拗佢著。啊，樣人啊，佢天生就salah个啊，恁樣望佢做人啊，啊，做這樣會難過吼，毋甘願人个kehidupan咯，一類人道理咯哈，啊，你看啊，有人家會一類人道理啊，會毋甘願人食過好啊，做過好啊，哈？做過靚啊，哈？佢看你會有家產呢，會佢有，啊，佢看你會無多分佢有，就恁樣人，就恁樣人呢，佢會頭腦自家咧，樣來按路做，靚就恁樣人啊。佢無看你兩百分啊，佢看你兩百分呢，這頭也無過啊，啊，就恁樣人啊，就恁樣一把心思人啊。啊，我說你人呢，你个只，有你曉个人呢，看出，跟住，佢講你看出你呢，看出，看出啦，有人呢，有人呢。我說你都交朋友，我係看真真嘛。自家交朋友咧，毋係貪鐳个，貪个心嘛。呀。自家落難之前呢，人家曉得呢，無愛尋你呢，就人家个災難呢，就人家个人家。我說你也愛看啊，看啊，到了，到尾，毋曉，毋曉好好做人咯。佢selalu iri人，防備人呀。生个講个平硬硬个，平硬硬，人也毋講人啊。佢都不平嘛吼，啊，不到平啦吼，愛多多小心哦吼。我自家个病痛又好吼，毋係个，在你Facebook个上面个live哦，哇，才講壞人咯，講壞人咯。啊，該你病痛會好，啊，煩躁啊，你看見啊，啊，煩躁咧，你病痛又好啊，煩躁啊，像該來平常咧，煩躁。我所以講个啊，來平你病痛係愛好咧，你多多小心，你多多小心咧。毋好搣人了，毋好去惹人了，呀，你來个中風樣樣吼，啊，kawan，𠊎毋係講無有，毋知中風啊，啊，你相信無？你吂電腦stroke咧，你手腳咧，朋友們，呀，你个手腳咧，啊，你係搞針个，你扎扎拿針个，用針个咧，你針無佢會放呢，啊，你就，你提防哦，啊，你用針啊，啊，佢用刀木个啦，針下難你咧，係講佢會用木下來啦，哦，你提防了，啊，你提防了啊，搞啊，你針無毋會啊，用針啊，針下難你用針啊，用針啊，用針啊，啊，佢會放个咧。啊，佢毋係講刀放个啦，balik啊，無時間，啊，毋會中風啦，係毋係呢？你手，你腳趾公了啦，腳趾尾了，你係那指尾兩隻，兩隻手指，那指尾，該指尾會放个，會熝樣啊，會到怒个啦，啊，該你地方哦，該就會，也係該中風，啊，你身體你就會強哦，啊，啦，身體就會強哦，無買頭去降水了哦，啊，就毋係無買頭去滅水了，啊，都去蹲人去，啊，都去見面去了，係講去見面去个行業，啊，見面去了，就毋會痛啊，蹲久應會痛。你蹲久應會痛啦。啊，你記得記得啦，這係你把招數啦。在無論自家吂頂到中風个，你試試个啊，𠊎話你手試試个，你手試單隻針單隻手。啊，你試試未，看你尾仔手會放个，你尾仔，正手煞左手煞會放个呢，啊，你注意點咯。呀，啊，把你該個會放个呢。可是tujuan愛中風个了呢，tujuan愛中風个了。你望到自家个人好好啊，手腳有運動啊，啊，用卡了，tapi你無拿去針啊呢，你無去个血路了，你無拿去針啊，針个用針啊，針个呢，啊，針無毋會痛啊，毋會用放啊，一下間一下針用，會到怒啦啊，該你地方了，啊，該都會中風个啦。會tujuan愛中風个病个啦，啊，你去看你个身體了，食東西啊，食點个啊，也不是啊，你都藥酒啊，過你啊，吼，啊，過你手你啊。你記得啦，也是總共是無間道个人口資源呢，無後生老嫩哦。你下个中風呢，無間个後生人，無間老人了啊。你分明啊？40零歲、50零歲，你就中啊啦。哎呀，佢無間老嫩了，有閻羅王樣啊，壽命佢無間大細了。人來死，啊，無間大細啊。因為師傅來講呢，你愛啥叫地公啊，那叫地公啊，啊，你叫地公啊，那金啊，金，金啊金，該金哦，會用到房哎，啊，你就講，兩日叫地公是那金金金還難呢，你講會到弄个啦啊。自家殺了，你講叫佢弄斷真手殺，我真手殺會中風啊，係佢弄到手殺，啊，做手殺都對。係講因為中風个咧，因為弄痛痛，因為弄，因為到弄，啊，因為手下嘛。啊，無愛淡薄啦，啊，先多多數个，你用當當白骨肚个，禮拜幾下來个哇，啊，無用禮拜拜，禮拜幾下來个嘛。你分明啊？啊，無人搣到自家，𠊎都家己吵。你莫搣到淡薄啦，淡薄啦，莫家己吵。啊，莫打破自家名義啊！𠊎家己想吵想拗到小你啊！你就對啊。呀，𠊎家己想拗想吵到小你。你早安忙啊，愛出門出門無鎖啦，對吧？你會知哦，𠊎今天跟我們講哦。啊，前年來哦，當來，才辦法上去哦。所以人啊，恁多做，也必須，你个人啊，上來講哦，來个，有無看自家，有無看自家？自家都拉毋到啊，佢話到自家歡喜灰心樣啊，人都會掉鏡个毋知啊。因為咩啊？自家會掉鏡頭了，看下會無到个，我大量啊，因為咩啊？佢話到自家開心樣，歡喜樣。唉，難講啊，人啊。就你媽自家別出又多又個別出咧。自家苦人呢，都自家一個苦人呢。啊，自家毋會講人啊，講老土很難。啊，習慣啊啦。人呢，自家都別出咧，人都別出咧，自家苦人又都苦个。自家徼，有人比自家又徼个。啊，我所以應該講話咧，大家講一講是个。自家徼徼个人啊，都到自家又徼啊，𠊎像𠊎徼苦了啊。又比𠊎又苦个。啊，我所以，仰般講吼，你一隻半搭買个命好食个講个對，應該講出來真多隻，買个命好食个，多隻。買个命好食个錢包，啊，無啊，毋會講啊，還講出去自家看到个面都是好，當下真刺激，當時个錢在過去，啥，自家在過去贏得，你看啦，有沒有？自家在過去贏得啊，你喏，自家無心情个人啊，還沒講啊，應該當巴拉个心情好呢，𠊎無老無嫩啊，你記得記得。無老無嫩啊，apalagi樣，你都會Facebook个生个生个樣吼。你愛過買啥咧？愛過律師，愛過麼个咧？𠊎等你報啊，你報啊。啊，人家係律師，𠊎細錢錢个佢講話啊。𠊎个佢講話，𠊎跟你啊。啊，你分明啊？你，𠊎問你識𠊎無啊？Jadi呢，你律師啊，𠊎律無。Jadi你全世界上biasa有啥講，天天當律師律師，tapi毋識讀律無啊？啊，毋識讀律無？你講報人，你就講人愛報人，啊？係吧？啊，別人是無講講人个生事。講人哈，小姨講愛報人，大家叫馬龍來喊律師了，喊幾擺了咯，幾擺喊過死啊，幾擺無了，跳跳跳跳跳跳了，一死死死死啊！啊，你嚇細個咩？3歲啊，3歲細個分你嚇啊？你咩鐳？還喊律師啊？你本事對𠊎啊？你無本事對𠊎。𠊎，你免得阿妹麻煩你个擺咯。啊，你香港印尼，香港印尼，香港印尼，阿妹你飛機票个擺鋪啊咯，你無留分人來先啊，你想想想啊，你本事無？你講𠊎做生事啊，𠊎喊佢5年就5年，10年就10年啊，你下，兩把時間啊，啊，你本事無啊？Lah kau sudah damai pate sama pate, 毋會tolong自己啊，damai pate cuma看佢隻老人呢，毋會點細佢啊。𠊎細有佢，𠊎單儕笑你啊，你無麼个，𠊎單儕笑你，講話毋免親人啊。講話毋免親人呢，𠊎細有佢單儕笑你啊，啊，𠊎毋會再細恁樣人了。因為老了𠊎細有佢樣認真人呢，單儕笑你啊。本人問落去了，暫天暫地恁樣啊。講了毋了人个話，定有啊毋了人啊。啊啦，講了毋了人个話，啊。講到恁樣个話啊，像該兜問題，該當把个老故事啊，樣啦，都可以啊，像該無打龍樣啦，啊，問个老故事可以分𠊎知道包準，問个老故事去帶朋友啊，後來毋理佢个話咧，生閒人啊，無所謂咧，毋好講那些分人講到个事啊，像該老海軍了，欸，往擺先生生个哦，欸，騙出啦，地步啦，啊，無得啦。啊，手巴身啦，毋知咪幾擺半分了啊，像該老海片了呢，較大件事了。Sekali pun Tampalak講佢中風啊，啊，本來講佢中風啊，生死了。阿媽帶朋友啊，老麥，你講个無得地步啊，你中風kan，你中風kan要求人，在Facebook肚个提鐳，佮人討。欸，你無佮人討了，你無講出來，你無佮人討了，人毋可能分你个樣个，係吧？Tapi人个本來你係愛一開目的分人看，無一開一團脾氣，也毋出啊，無目的好看啊，啊？你做單啊無？毋愛醫生醫你啊，你嘛該醫生，恁樣个，啊？對啊，朋友家出來你个毋會沒。毋會sayang。你按毋來，你變搞，啊？係吧？啊，別个先生，佮你轉姊妹，佮你幫下个，開藥，開大藥分你食，開水藥分你食，恁樣啊？無好看啊！啊，本來按佢兩三個禮拜過去咯，為了命用个行李啊，咩行李哦，𠊎講𠊎白搭，我要別你个中人出到你毋會sayang啊啦。𠊎為救命來講啊啦，啊，自家就去到佢屋下，就去，佢開開來看啊，係吧？啊，佢開開來看，望親親啊，𠊎咪亂來人咯。本來按到你兜，你兜後門𠊎 Tampalak tangkapan你個去，按你兜，你兜咪按問了兩三個禮拜過去，會發病會吹壁了，你無從頭頭，從頭頭啊呀，過硬啊，啊，用个行李中風了，你个个，𠊎 Tampalak分人罵分人衰，你聽來衰，你都該行，該你行該破笑，哈哈，滾沙了就，毋會講兩三句，來去落雪个，講笑个吼，該咩毋會啊，所講了咧，講到食酒个，吼，該血油啊，正會爽，啊，正會中風。啊，你朋友講你記得咯，你都啥笑死，當啥自盡个哦，啊？ Sebelum吂中風，時間好人呢，你手腳呢，試哪尖个，馬上到公司哪試弄你手尖个。你講尖無樣會樣，也還尖呢，恁樣會放了呀。你地方地方啊，地方地方呢，食東西食人來哦，會感冒，會強嘴哦。啊，𠊎兜較水了咧，無麼頭愛啦。佢个水咧，水無麼頭愛，無麼去通佢啊。啊，也無事，無真个去講水了啊。無到該還好，該還濟他咯。你解解咧。啊，你記得記得咯。你用尖嘛咯，用放个，你隻用尖个毋會啦，係講你隻尖个，啊，用會用放个咧。手腳腳咧，你試哪尖个腳地方个就，就用打錯木咧，啊，用，半稍微放啊，你地方咧。𠊎淡薄仔生啊，毋會講，你真正个生啊，講得來个，佢把到自家大師傅、大先生啊，啊，毋會講啦。佢講你今日腦影裡咧，啊，我，你今日腦啊，腦影裡，嘛咧，你今日腦个，腦咧，你今日腦，腦啊，佢放在佢裡面開。啊，你莫講到那個，該係講个中風，你毋敢講，前面个呢，前面个呢，啊，該裡咧，啊，該裡手咧，你今日腦个咧，哦，敢講前面个呢，就會放，你這樣叫叫啊，你今日腦个啊。啊，佢當時會開啊，啊，你緊挼挼个，啊，佢手會當時會轉圓圓啊。感覺，佢講跳啊跳啊咧，就慢自家，無聊呢，無乜得上山啊，趁下路，趁路把人趁个無。無聊啦。為中風原來好勤，係人勤人就行哦，係啊，愛勤。愛勤呢，啊，自家就有段時間吼，門板來就緊去變，變啊，因為總會在你緊去變哦，變營養呢，啊，變營養，啊，多多去抽去，抽去个，過去个腳趾公、腳趾甲个咧，來，緊去進去出那進去行業啦，進去行業啦，老母个血路行通。這邊人中風。我剛剛來片會電腦，我最白白咯，啊，最白白啊，你來去咧，啊，看到人，我當佢看到人毋會笑个啊，該佢看到人會叫个，佢電腦係講看到人會講，會出目汁會叫个，𠊎無騙你个，每日有叫啊，因為電腦个，saraf kecil啦，佢講佢電腦个saraf kecil咧。電腦个叫个啦，看到人有當時會叫个，當緊會電腦。你看，你看無啦，淡薄仔啊。啊，你國家是去，這個，啊，這個啊。當時是當時尖个，腳了啊，腳趾公啊，腳趾公去那當時弄就尖个，尖个會怒啊。啊，今日，嘛，今日手腳是能比。啊，你腳是能比啦，不比，應該都馬屁呀，不比緊啊啦，比手啊啦。講你手尖無，你腳呀，尖無會比啦。會怒个啦，啊，嘛，今日手腳是能比。啊，但是無買頭，無買頭去搞水了，佢滅水了，啊，你無會強啊。會強啊。𠊎人家樣煞搞笑，tapi你兜上帝相信無用啊啦。Bini kamu tadi sok sunyi kan ya? Masa sunyi kan? Ogi mau pian san bagung. Alung chin yo kritik tampalak pun kritik to ka Bang Jojo ya. Ki leng sama mia. Nama mu mia pun mu nogi. Ki chung 毋中意啊。啊，𠊎問落去佢毋中意啊。𠊎所以佢都問𠊎愛吧，講你都pakar hukum。啊，𠊎知，分Tampalak問到了。佢就無本事啊。分𠊎問到佢都無本事，比敗鬼佢啊。啊。分𠊎Tampalak問到啦，佢就nggak terima，無買鬼。比敗鬼佢啊。𠊎講啊，你都講你哈哈笑，分人講到來呐，變調調啊。啊？佢講𠊎kurang ajar嘛，把這條娘咩話，講你細胞分人走了啊，農村。啊？你有分人講，我哩，kalau你menurut你啊，農村呢？你啊，農村个，毋會講啦，毋會講啦，kurang ajar咧，同埋當初之前呢，講你啊，該把這obat你放多多油个啊，你放多油个啊，馬上好來律，𠊎講啊，來，那哎，一百八日七下啥，下啥好，那你放講啊，啊，幹過太差啦咯，應該kurang ajar咯，𠊎講。啊？你罵佢條娘咩都biasa啊，恁死閒个會了啦。恁死閒个會了啦。Tapi你講个obat來拿入油是，啊，多多人拿來輪了是，幹過糟糕咯，kurang ajar。佢就毋比啊。佢問𠊎，問到轉一隻人無本事啊，頂下啦。啊，你都毋會講你糟糕，kurang ajar。啊，當初之前來講，佢本問落去了，佢就佢頂下啦，佢就佢頂下啦。佢就佢頂下啦。啊，makanya佢講你問𠊎，你先introspeksi diri sendiri。你講Tampalak無dosa，龍天咧講啊，呀，你講Tampalak無dosa。Secara咧，𠊎个logika咧，𠊎講啊，waktu你bayar之前啊，啊，你都用不過哈，啊，恁樣啦。你講你愛古井開刀，都買無去啊。啊，kalau你kan tetap kita毋曉甲你講真，tapi用不過啦。啊，該也無你又比敗鬼佢啦，又在Facebook度个，做神做鬼啊講啊，啊，你用不過啊，扮假笑啊。佢本來問落去，佢真正有tanggapi𠊎，有恁樣个jawaban啊，係咪你打真是打啦，對啦，係麼个啊？啊，係咪你寫條尾寫啦，啊，都打兩步打啦。你就對啊。𠊎講，𠊎kan七股打七吹，𠊎無弄siluman10年呢，kawan，𠊎無弄siluman。Bos人家akun毋知有講多多多隻到幾萬隻咧，𠊎毋愛。𠊎毋愛咧，到幾百akun。Bos人哩，bos人个Tampalak毋愛。𠊎講，𠊎itu secara fakta。Secara fakta。林小姐，selamat sore. Joni Joni啊，bilang kok nggak pernah nampak lagi. Joni Joni dia bilang lagi baca koli dah, dia有線人樣人啊。有線人啊，Joni Joni啊。有線人樣人。無啦，佢隻線啊，Joni Joni隻線。佢隻線哦，佢用个線呢，佢隻，佢單儕佢隻線啊。佢甲潘，tapi佢甲潘呢，佢講無落毛啊，咁樣啊。你看有隻，啊有隻，也凊彩講，講這是善良个人哦。佢講欲尋人，tapi也係無變。你哪樣病也淒涼啊！你哪樣病也恁淒涼。你哪樣病都恁淒涼啦，看到恁這個，𠊎咧看人咧，看到啥，看到，恁多淒涼淒涼。自家做，自家做夠淒涼，有人比自家過淒涼。該兜啥事啊，買麻將麻將，叫佢Tampalak罵佢，𠊎看到這個，因為到咧，𠊎知咧，每日人生有个苦處，有个別道吼。每日人生又開苦做，又開別到咧，人別到嘛該敢做，itu。所以𠊎毋敢罵佢。呀，𠊎妹仔罵聲了咧，阿姐咧，佢罵到無意思哦。你兩儕，呀，就罵到你兩儕，罵你，罵你擺呀。Jujur itu gratis ya，老實，老實話咧，老實个人咧，講話咧，哦，daripada你做毋到，分人拿到你騙到人呢，還好。啊，𠊎做應該毋會了，毋會講罵佢了，𠊎講咯。這個我講，kalau你去到，你知啦，樣樣啦，你無去，你毋知啊，樣樣。所以自家看到，啊，該生死了啊，明白無啦？該生死了，把這生嘛，無間無看電視，因為自家Tampalak恁弄到人，𠊎Tampalak啦，𠊎弄到人，tapi𠊎毋會滅人啊。𠊎Tampalak叫弄人啊，𠊎毋會弄人，毋會人。𠊎弄到𠊎係自家天咯，𠊎免自家天咯，𠊎除非Tampalak弄到咯，毋自家天，毋知細個走啦。啊，無搞啊。啊，啊，用𠊎弄到到，毋知細個看報紙啊，都撇撇毋對了。啊。Nekat吼，看毋nekat啊。自家每個人會翹个吼，係自家每個人會翹，會苦啊。啊，自家出世了，無講langsung發財个，無langsung發財个，無langsung，哎，𠊎就道理人都毋係。每個人呢，都會出世了，但係就會苦个，會翹咯。啊，tapi就會免nekat，啊，nekat啊。Tapi nekat都無乜人呢，無像命人東西，無去學習巴拉人，啊，自家行到位置，人tetap還有想到Tampalak，啊，你從到無去像命人東西，手段放下來，人做老實來，行到位咧，人tetap還有，太過時間，啊，有薄分你薄。你點點拼命人東西，學習巴拉人，人看到時間咧，你就太過命。Masih belum selesai ya, Tampalak masalahnya. Yang penting𠊎看見你使無啊？恁呢𠊎比拜佢，比拜佢去哦，呀，該電子人咩，把這種事情該寄信來，佢個律師哦，佢個律師哦，佢講吼，佢在香港到佢隔壁人有律師，你買私人當，𠊎講佢知，𠊎Tampalak律無咧，那他無律啦，律無啊，你知啊？律師，自家salah，兩班都salah。你無講人，你無分人報殺。你行到位頭呢，人家再無去講人呢，你可能分人報殺。人家再無去講人呢，你可能分人報殺。啊，你不能啊，啊，你無人，你無講人呢，你兩班都無分人報殺。啊，係你做責任呢，你把凶呢，你隔壁人為律師啊，呀，你記得記得，𠊎Tampalak律無啊，呀，你問佢識𠊎無？用這個人你係到安到律無啊？𠊎講無律無啊，用律無咧，係把凶呢，啊，你意思咧，毋好講哦，愛對阿尼幫了。廟下龍喊你喊律師了，你本事敢愛行啊？你兩儕，你兩儕你識比嗎？你兩儕你識騙錢來啊？你講你對我Tampalak啊？你記得記得啦，你兩儕本事買飛機票賺無錢啊？賺印尼啊？分姊妹啊，𠊎愛共佢打律師个啊，愛打5年个啊，毋係1年个啊，5年个啊。你先分姊妹先，你賺一四年啊，還買飛機票來飛啊。四年啊，啊，一隻禮拜一年，一隻月四年啊，tapi𠊎愛打佢5年呢。你識騙人？5年呢，𠊎毋會打1年呢，atau半年3個月，但𠊎愛打5年呢。Jadi，𠊎問个律師本事處理無啊，5年呢。Jadi你兩儕都識騙人先啊。你都有Tampalak死咧，你兩儕都識多多來啊，係啊？無，這無一隻月買飛機票轉，下隻月都無本事轉了啊，係啊？啊，難道阿公講佢毋識數啊，佢搞啥啦講佢害客人律師，律師啊，律無啊，律無啊。你接等嘛？啊？佢若啥啦講難道阿公？佢喏，看人客啦，叫人客到啊，你若Tampalak，你會本事無本事？Jangankan你啊，本家人啊，本家人講這話呢，下隻判掉對弄𠊎啊，apalagi你唐人，聽話？你，apalagi唐人啊，𠊎對人有弄多人啊，𠊎吵啊，吵啊，小丑分佢看啊，你未來，未來，你啊，也給人比敗佢去啊。就死黨啊，無死黨啊，無你死黨啊，你本事死黨咧，你死黨啊，你本事死黨，你死黨。呀，𠊎毋係講𠊎bangsat，𠊎講，𠊎幫你tapi𠊎吂有鐳，幫你幫啊。啊？𠊎毋係走若路啊，𠊎走，𠊎Tampalak，毋係走路，𠊎講𠊎無鐳啊，𠊎走上天啊，講。啊，無鐳幫你啊，你逼𠊎乜無用啊，講。啊，佢就哦，拜拜婆作，了你个講，你上來講啊，修理像啊，相當啊，講。啊，langsung个三四日妹仔kan，个三四日妹仔咧，langsung就等等。𠊎到時若佢過去過娘啊，也來修理死啊。不若佢，若過娘佢結束佢咪來。𠊎心裡个你叫你為你來心啊講，就佢个鏡頭啊，佢講啊，佢个鏡頭講，該破隻沙，該隻沙咧，用這做个吼，佢毋知天氣，你白眼咧，佢講啊，就佢咪白眼了啊，佢咪白眼咧，佢咪掉𠊎去講，kalau係講隻沙無把握好掉𠊎去咧，𠊎死頭你無交代去咧。佢無把握處理𠊎生死咧，𠊎該死頭人無過去隻沙𠊎講。不按照不阿來个，按不按照佢走開啦，你就經濟無來尋咩？就經濟無來尋咩？不按照佢走開啦。佢單單太荒啊！𠊎講你，你愛罵啥無？𠊎講你亂亂夾𠊎，𠊎講啊！你點解罵啥？𠊎一下電話一通啊，你會落新聞啊講。Apalagi你講𠊎講，會修理了了，个情況相大啊講。就你講會辦kasar講，你無大聲大聲啊都無，恁樣樣咯。但係佢講𠊎老婆，老婆講你老公人恁emosi，毋emosi講，你辦修理像人樣啊，有得條理啊，落隻沙隻沙講可以辦一條一隻人，到尾你會用心啊，毋免啊。Kalau你毋免啊，死頭你搞隻沙咪幾百个講啊，啊，無ikutin cara隻沙講，𠊎死頭你搞隻沙嘛，該你去搞靚啊講啊。你搞靚啊講。啊？做麼个？基本上無必要按。Apalagi你會把手，你上來講人家屋裡車車，人面叫價。你買啥買啥買啥人啊，你面叫大隻个。你會分人家發作了，會過多想呢。你愛告律師啊，叫馬路喊你報啊，你係會弄下鐳。你香港打喊律師啊咧，香港啊咧，啊，佢無通人家牛，你無騙Tampalak咧，佢無打人家小姐，無騙人家牛，啊，佢那會个白不在講，paling，佢還無。你愛賠鐳个。你喊抓先定真啊，4萬啊啦，講比先放上來啦。用講你4萬盾啊，叫麼弄呢？40 ribu uang Hong Kong。你記得，記得，4萬盾你接上來啊。你有4萬盾香港你都毋怕。4萬港幣你放上來呢，4萬啊。Apalagi𠊎喊你行一年落去，你試算你。客人4萬。4萬港幣你放來，喊你行一年落去，你自家敢算啊？啊，𠊎無得叫你兩萬，分你啊。𠊎分个律師啊。阿三你啊，𠊎行个你。啊，你別賠無用啊咧。你嫌人講人騙出你个，啊，無做頭路。好啊，𠊎同巴拉從頭擺，𠊎都毋會交鐳啊，交律師分你報，你敢處理佢？你喊你袂到，分𠊎買得啊？分你啊，你接上嘛，一行緊4萬，係一日行，一日行幾下時你會判了，啊？恁樣个律師啊。你話到大陸先个啊？你係你會大陸師大隻个？自家係無咯，自家大陸人咯。啊，tapi你做頭路人，樣般有點點樣，大隻律師當勢。你係你開店个人啊，大隻个？你愛𠊎大陸个大律師哦，你去電台啊，kawan。都佢問你先，啊，你巴生得到，你日日買好，7號你轉，啊，7號加一個15號你轉，啊，15號加18號你轉，你等啊，你事情都當無佢講，啊，假如講下隻月買好你轉，假如麼个好你轉，當你買你來回票會買票个咯，白白个，大家打半點啊，哎呀，毋會講搭差數費个，你會食飯个啊，你个，該講辦律師費个話，啊？你話到恁貴咩？你還講大律師就大律師啊？毋係樣咯。朋友家，所以毋好langsung有人，有翹家人看，看衰有翹家人啊。毋係亂來啊，做生事啊，自家有本事哇。𠊎有塊本事啊，該做啥講，𠊎你个人大律師，𠊎無將𠊎細婆將包來用啊，𠊎籌本你有樣啊。你个人50條、100條生事，𠊎籌本你啊，kawan。𠊎个人大律師，𠊎籌本你啊。籌本你啊。你無麼个？該100條萬貴啊！你行个所貴啊，喊你呢啊，好衝啊！毋好講啥啦。哎，包个啥？不能啊。Dah sumbok, dah lupa lo. Bung ngai. Dah pawat lo. 故所以人啊呢，毋好動自家咯，自家奧鐳啊，愛用鐳合人啊，樣般樣般啊，毋好，你吂行到你開路線，你看吂知。毋係，吂行到啊，該路線你吂知，自家打到該路線，你就知了。哎，每日搭麼人做了，好啊，你又毋知啊？啊，總下人對係no comment呢，毋係comment到你那樣呀，no comment，對毋係comment到你呢。啊？咩無客人，你喊𠊎寄分阿尼王，你理解解了啊，你想，你講你真正愛對阿尼王來講，你langsung直接啊，這樣啊，反正落个Facebook，你理解解，啊，你經過𠊎Tampalak啊，你了，你理解解，自家愛講你，人家人都敢敢。啊，自家講人，人家人直接啊，這，就也問你，啊，itu baru mantap jua. Pengaturan banyak acara. Hah? 人話做人愛做正來啊，你毋會分人講，別人無講人。恁樣个，你會去到位，夜沙來講啊，還拿開啊，自家有食人兩分人了，有食人了兩分人了，自家有打沙來人兩分人了，啊？佢話到香港亂來哦，香港毋亂來哦，你愛喊你喊價，免該哦，叫馬路，喊人打律師，喊人做麼儕，喊人這這該該，免容易哦。你本事行4萬啊？啊？佢會賠你4萬啊？啊？佢會賠你2萬啊？真啊？你還會講壞人名字來講咧？你賠𠊎係賠2萬盾啊？Tapi𠊎喊律師4萬，該2萬盾你乜係賠？你多蝕2萬啊？Buat apa？你蝕2萬盾啊？你愛麼个？該無錢鐳啊？愛喊律師，愛打律師，打有錢鐳無？你愛香港比咧，𠊎咧上世樣緊知Facebook个，上世寫，上世講，上世刻，啊，你不講白𠊎，𠊎過去，自家咪過咯，問，啊，請律師來，律師咪講，哦，你會愛行這上世，佢salah tapi佢salah，tapi佢最尾賠你2萬盾啊，tapi你喊𠊎4萬啊，兩萬銀，你切該2萬銀來，你多少出2萬啊？啊？最尾賠你2萬盾港幣，你無哭啊？有無頭？你蝕2萬啊？Tapi你喊10下咯，就是𠊎講先啊，你啊，你貼貼的，啊，你貼加2萬、2萬、2萬、2萬，你會貼無用下咯。𠊎講先多去多轉呀，你啊，你喊多去多轉啊，求你啊啊，啊，喊你4萬，𠊎賠你2萬，你還蝕2萬。你本事算若鐳了啊，自家愛有，你鐳了有薄，你切開了，打開叫大廚你還笑啊，你把到恁貴用，也毋係講啊，𠊎不知你嘛，𠊎多幾多錢啊，啊？係啦，啊，禮拜開，隔3日半到轉你開，隔5日半到轉你開，一隻日開7日，你會本事的。一隻禮拜開七，啊，一隻禮拜開full了，你會本事的。慢个我个自家你會時食飯咯。啊，早晨頭1點，早晨頭7點到8點，幾多點鐘，加朝你翻到轉來，2點鐘，啊，朝早你翻7點8點來。啊，樣樣麻煩死了咯，搞啊，毋會講麼个啊，毋會講去開辣呐，𠊎喊你警察了解好就好。啊，𠊎喊你警察了解好啊。早晨每朝晨頭咧，8點要來寫好啊。𠊎毋會喊講麼个，每朝晨啊。𠊎喊你寫詩啊，你有本事的。啊，百一兩四兩百銀兩，手當忙。啊，𠊎喊你寫1年就1年啊，𠊎分你尋走路，𠊎分你尋食。Tapi𠊎不知你啊。啊？係吧？該你來到又無寫，無寫好，拖到你到轉來啊？啊，這又去人轉來啊？啊？啊，拖到又到轉去啊？又無啊？你轉了，拖到你分到轉來啊？該就連你會辦法个你毋敢啊？自家做出了啊，自家salah。係毋係你行啊呀？就𠊎乜細人仔做，你記得教人呢，愛講通通來，吂行過你，吂行過你開當勢，你包到有頭。佢毋會苦你啊，佢喊你點點去寫好，你會本事咯。Kawan，叫你點點去寫好啊，你無來寫，你乜生勢啫，𠊎做你來苦樣啊，啊，要不然？你死啊，你到去老多人問你，今日寫好。對人這想清清楚楚哦，你無加無salah人啊。啊，你警察个咩，係律妹，律師。係假死咧，假死有个啊。所以人無腦自家有鐳吹，愛殺人个滅人。你愛問你配咯，你滅你麻煩啊，你點子開門啊，你會分死咯。啊？𠊎問你分啊，𠊎問你配咯，𠊎我去到轉喊你，警察要寫1年你會分死啊。𠊎問你配咯，𠊎會寫好啊。啊，寫好1年啊。啊？Jadi佢，menurut你，你愛喊佢兩萬年會配咯嘛該，毋愛喊佢寫好啊。𠊎喊佢寫好，jadi親人个salah，1年个時間咯，配咯𠊎敢毋愛無頭，jadi分佢去个咧。分佢去啊，1年个時間用多去多轉。轉屋，坐坐又來，轉屋，坐坐又來，坐，啊，該下來又無。你真轉啊，坐坐你看多轉來。你个媽呀，佢警察啊？係吧？佢警察你敢罵佢？你敢幹？你敢惡佢啊？你敢幹？你上次處理好無？啊，你無處理好，𠊎咪講佢知。啊，你咪會想上了啊，無搞好，家己講佢知是，警察講佢知，佢麻煩，你不行到你上世啊。佢話到啊，該樣一下，愛告警人，就告警人啊，免該哦，朋友。Apalagi香港大律師咧，香港大律師咧，佢會最會賠你2萬盾啊。Tapi你買律師咧，你買律師來講咧，係4萬啊。你毋會當啊，Tampalak識做過生事。係樣講咧。啊？因為當啊處理啊，離婚事啊。啊？處理這離婚事咧，𠊎生事，𠊎pribadi生事。啊？𠊎老婆問𠊎有鐳無啊？啊，無鐳哦，講哦，你喊你咪出咯。4萬kawan。處理離婚事啊。你話到手，真喊哦！啊，你兩儕做離婚事就愛離婚哦，就按該樣去做。𠊎儕印尼儕香港啊，啊，無時佢會otomatis會有cerai，啊，佢咪喊律師咯，請私人个律師來咯。佢話到按該樣啊，4萬呀，40 ribu往香港，還2010，欸，2011年咯。4萬盾啊啦，公幣啊，用啊有鐳無？也差出半啊樣。你想𠊎離婚你就走啦，毋係𠊎想你離婚呢。你問𠊎老婆無啊？你講你問佢啊？啊大老婆啊，在香港啊，叫𠊎離婚啊，離婚你未出咯？啊，無你就出咯，𠊎講，係因你去香港，𠊎佮你寫好多有。係講喊𠊎出你2萬盾港幣，𠊎都無。哎，來歸印尼呢，香港白白咧，啊，𠊎就去到寫好，就好啊。啊？其實毋係langsung分你離婚啊，得打出，操作你个好高老公係咩話？暫時離婚啊，發出4萬呢，歸條4萬盾啊，暫時離婚啊。啊？暫時離婚，其實毋係langsung分你結出來離婚紙啊，毋係啊，surat cerai langsung毋係啊。就分你張單，暫時離婚啊。看，啊，你阿媽講，敢領个4萬，就看你兩儕會通親轉去無？會合作轉去無？會交轉去無？就分你暫時離婚呢？暫時離婚呢？2個月、3個月，看你兩儕兩公婆會改變無？會好轉去無？啊，會好轉去。該暫時離婚个時期對轉來無？你兩儕有啦，好轉去。啊，你佢問你離婚，係佢問你考慮好無？你考慮好嗎？真正毋會離婚，啊，你咪講佢知咯，𠊎兩儕毋啱，就好啊。啊，想打毋係，毋啱，就好啊。毋係講，當面講，你4萬你咪接上來啊，哈，相信你呢，相信你个律師咪4萬分鐘打。啊，apalagi你廟下龍愛喊律師啊，啊，佢个毋係講喊警察啊，喊律師啊，搞喊恁細，細做个，佢搞到。律師處理上，佢咪看清清楚楚啊，你嘛，佢到定定頓頓呢啲啊，佢會開無用个啦，四面中意啊。佢做呢，做咧media sosial咧，係無問題。啊，亂採講話，亂採講話啊，無問題。你講下把應該打律師人，應該告警察人，就告警察人，老闆，告警察人。呀，這咪langsung告，你看佢垃圾先，看佢從頭尾來，看佢從頭尾來，你從尾來，尾收出，尾沙拉，看，啊，佢行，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 無呢？你看看佢行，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 好啊，kumpul到啦，佢等你知啊，你看佢有改變無？你叫佢揸佢難啊，警察叫佢揸難，自家个時間。你看你有改變無啊？係你有改變，無變咯。咚啊！啊，告訴你咧，告訴你生腳用咧，係多人幫𠊎嘛。這個不做咧，會多人幫𠊎kan。會多人幫𠊎啊！𠊎講个時機啊，會多人告警察个。啊，告警察个，tapi佢弄電話，佢無弄个人去啊。啊？𠊎咪甲个警察講，伯，𠊎講啊，kalau佢告𠊎來講你啊，用佢來kantor，𠊎講，這個看見面啊啥，弄電話來，sama juga佢霸王，𠊎講，你報人你來kantor咯，弄電話來佢霸王啊，啊，看無啦？佢真痛啊，講，還要弄電話來啊。啊？這警察講還是哦，你咪真痛啊，係吧？你買啥啊？講，你愛告警察，你來台灣得來，剛要行，你弄電話，你把佢用得中啊。你知你个鬼啊，𠊎看到你面啊，啊？欸，都講𠊎，𠊎講，你个警察啊，𠊎就要無用啦。就你看你个報你啊，明白啦。我說你，你都毋識人呢，搞啥啦講啊？啊，搞啥啦講？哎，會滅人啊，還是个？你乜敢買飲料，你用知啊？你講。自家講話較實際啊，係無啦？𠊎就會想無用个啦。𠊎頭先行到尾，朋友講，對哦，無啊，加班吼。𠊎當然無佢哋咧，心裡邊煩人啊。𠊎當本佢無到佢哋咧，个心裡邊煩人哦，kawan。𠊎當佢，當本佢咧，無到佢哋啊，个心裡邊煩人哦，啊？作狂愛經過佢時候啊。係啊，你愛作狂人呢，佢時候啊。佢時候咧，你幫忙belajar yang可以做啊，kalau無佢時候毋可以。𠊎無特別，𠊎無特別當啊咧啊，這當本佢啊，啊？啊，你啊，你這個我愛講無無隻人。啊，你曉得，你曉得，無本事，這個都無本事啊，啊，佢打當時tolong，啊，用呢，tolong兩萬元啊，吼，你無BPJS啊，係咪係咪啊，係無，有處理無，毋係做過BPJS，有無，係tolong佢無啊，啊，這個咪靠經驗个講佢係無。別人話用，佢講恁樣，佢講恁樣，真真正恁樣講，𠊎當然無到，佢个性命無𠊎人啊。佢講𠊎白白个啊，佢講𠊎白白个咧，你講啊。在中國講，毋係𠊎人，你把把把無錢人啊。所以講，這路線自家好，自家創業呢，愛多行，愛多夾。Sebenarnya做護士的嘛，做護士毋很重啊，你行人行過重啊，樣啊。你買个每日啊，佢咪照算，對吧？啊，你買个每日啊，佢咪照算，照算。你護士做出來，你講真真貴个，啊，買死了咧，你是單行，當了人，喊个人來了，你分佢到位，佢無開就高。你用這兩年來幾多發，幾多長，幾多大，佢無開就高。嘿，佢無開就高誒。呀，佢無開口高啊，五條、四條、六條了，佢無用開，佢無開口高，kawan。啊，自家單儕補佢。啊，自家毋係講補人，跟無開人。啊，叫來養，在位頭，佢把刀幹，佢咪寫落去。啊，寫好，寫好。家己交上去。啊，交上去講，哎，講你做人來時來講啊。佢寫个你講，做下去。佢兩日咧，佢做下去。啊，你要紅屋，你是在愛紅松站的嘛該？咱早行不樣啦，kawan，你讀有書，你那巴拉，你讀有書，讀過過書，半位過強，做單早行。哦，麼个單早行呢？正恁樣嘛，kawan，係吧？係講你單死个講你喊人行辛苦。𠊎就單早行啊，生死个忙出來。就每個人見面啊，佢頭先做分你啊，你明白？你無來啊，再啊，佢就做分你。啊，麼个現實个啫，𠊎每個人見面啊，你哈？𠊎每個人你當巴拉面啊，𠊎先做你啊，𠊎看到你了啊，你先落啊，先退去啊。啊，你主任，你說話無啦？啊，中央今日啥啥啥都人家賺多就好啊，當面結啊。啊，你講啥頭啊？一路順風啊？那講起來講都好講，係你咪先生發財，你講起來講嘛。啊，講起來講嘛好。慢慢來做个，毋使要亂个啊。嘛，你講講好了，你講你錯。該兜儕新个送來啊！你先做該兜儕使無先啊？佢驚死來檢好，佢驚死檢買毋知啊！下逐日啊，啊到操作啊，啊到兩禮拜啊，這個毋知啊，𠊎喊到咩人啊？又做別儕，該邊做別儕，恁樣啊，記得記得啊！你這每日來啊，你呢？去人啊！啊，每日去人啊！你可能一面佢先分咯。𠊎每天佢做好來啊。啊，搞好分佢先啊，佢類似啊，可能類个，哎，你有來啊。因為無買補金个，啊，該佢每天啊，上个班你做毋上樣，又無多賺來啊，啊，佢先講嘛。人呢，人恁樣个，毋係亂來啊，朋友講。人呢，毋係容易來，毋係講亂來來啊。像𠊎講啊，做事頭你識到，你無去學，你該該，你毋知。毋講嘛，你都聽BPJS啊。啊，自家喏，自家辦無人咯，𠊎聽BPJS咯。Tapi你無想你會紅細胞啊？恁樣啊？你無想你會紅細胞啊？BPJS啊？自家才人做BPJS，剛剛肚屎肚屎呐。𠊎單幫人大人，𠊎無單幫人肚屎肚屎咯。你自家拗啊？你會咯？𠊎單幫人大人呢？𠊎無單幫你紅細胞个，你再到啊，你發病啊，佢都會用。Tapi你紅細胞𠊎無單幫你，來買你少鐳啊？恁樣个，啊？你食啦兩萬銀咯呐？你還發2萬銀咯啊？你自家炒兩個，𠊎單幫你个，無單幫你細胞。啊？你毋做自家做BPJS，死你細胞賣命，肚屎肚你毋知。你愛買，你知你咯，你可以亂採做啊。係毋有擔保啊？擔保毋到啊？係毋係自家出鐳啊？恁多種族个啊，啊，問過，𠊎種細胞會辦鐳無？𠊎做咧BPJS。愛問過來先，無問。啊？啊，你因為𠊎pengalaman你啊，朋友啊。因為𠊎pengalaman你啊。因為𠊎經驗你啊。𠊎當巴拉在你个經驗，𠊎當有啥个。呀，𠊎真真出世啦。𠊎你𠊎自家落BPJS。Tapi𠊎戇硬，無落到啊。肚屎肚一般落，你咩名？佢來買，𠊎毋知啊。啊？佢到醫院行之前啊，愛出院呀，愛三條啊。你會錢？三條鐳啊，你咩啥行無得得啊？𠊎真真啊。𠊎講𠊎BPJS，𠊎老婆有BPJS會辦鐳。啊？沒有，你个BPJS落你老婆个有。講啊，肚屎知無落，你無落个。哎，話都知，知你落之前，你講个人知用啊。把我你老婆講細人，那，佢會共你做落去，你無啊，佢講，你死啊，你三條。呀，三條。Jadi這posisi𠊎無辦法啊，無鐳啊。𠊎Tampalak posisi無辦法，無鐳咯。Dengan cara gimana？Gratis ya，檢出啊，細個。係嘛？你也問醫生無啊？你頭尾我講，阿郎公見佢頭啊，佢頭咧，佢醫生頭，叫我用，𠊎教你哦。佢擺教𠊎 cara，𠊎問佢 cara 兩半日，就擺樣个妹子又檢出來醫院東西辦類。啊，𠊎人，該田係緪面嘛，𠊎真正係田緪面啊，田豬咧，多多單个緪面。啊，佢哋間裝到了个，啊，你真正出世个你只，不隻tumor了个，裝到kan，啊，你有病啊？然後佢強強棒棒，佢強棒棒啊啦，你有病。你有病kan？你不死我就幹嘛？自家都難保不到啊，就無鐳，就無鐳kan。𠊎問个醫生，佢cara了，毋係，𠊎帶𠊎細寶出啊。佢乜得出，細寶毋得出啊。佢乜得出，𠊎老婆得出，𠊎細寶毋得出啊，愛辦鐳啊。呀，買分啊。愛買咧，佢cara，你尋咩得？尋RT，尋lurah，尋camat，尋capil啦，尋祠堂啊。RT、lurah、camat、capil，尋祠堂。𠊎乜尋啦，佢也得RT，minta surat keterangan。Miskin哈。啊，RT乜做東西，𠊎買名，啊，會到。啊，KTP也會，佢乜買名，啊，大學啊，大學啊，大陸lurah，lurah又半點，啊，又當時都病去打開閘，啊，又落capil，落去capil，capil一聲啊，出落camat啊，病去，病咗，佢病病啊，到陣，佢病病落lurah，落去半閘啊下。送去醫院。該醫院樣落閘，不病啊，無錢啊，帶轉。無辦鐳。無辦法啊，無辦法。佢辦到買鐳，辦到佢也能分鐳。𠊎細寶時能分鐳。佢pampers鐳，辦到佢pampers也能分鐳。無辦法，就啦，緪田个了呢，家己出世會無辦法頓。𠊎老婆會救死个不，你用佢个不會救，會救死。佢若病出來，你病出來哦。中操作咧，連三條啊，操作出人連三條，要幹嘛死了？啊，用dalam satu hari ini, kalau besok kamu kena 3 juta ya, kamu harus bisa ya. Kan doktor kan講啊，醫生啊，kan講啊，dalam第二日呀，愛病出來是，這是了。你就會病啊你啊，𠊎一下，𠊎一下開車8點，8點啊無去打，所以𠊎就送你，送你八點咯，八點睡目放開門咯。啊，8點咧睡目放開門。開門𠊎就該拖屎，拖屎，𠊎家家牽，𠊎家家牽你。𠊎家特別牽你，啊，牽你，𠊎家家牽你，𠊎家家特別牽你，𠊎細寶，愛出人無鐳，佢就做，做了啊，帶lurah，lurah又講个做，做好，送去capil啦，capil又送去camat，camat又跌到轉落capil問佢啊，佢講接下用去，你lurah，你lurah接你又可以跟你細寶出來。到12點鐘誒。該時咪當當當啊，上菜上菜啊，恁當然啊。到12點鐘啊，12點鐘啊，就鎖你Abdul Aziz誒。鎖你Abdul Aziz，該無分𠊎笑完全，哎，𠊎笑啊，無特別呀，該有關無買，第二都無人講，無買，無買有可能成功啊啦。啊，細寶貝帶啊出間，佢驚啊mang mang啊，你佢分你生曉啊，分你生曉，啊，你有隻大春樣啊，咪大痛呀，啊，你佢分呢痛啊，啊，樣分啊，痛啊，結局，自家人辦啊樣，佢講愛垃圾啊，operasi毋曉用電動機器管，佢透氣咧。透氣管呢，你聽到啊？電動機器管用毋曉啊，毋曉operasi啊，佢烏牙齒啦，佢就幹嘛？每日都叫硬硬个呢，哎喲，tapi這係耶穌基督个。我是講个感謝，感謝，感謝分主耶穌。𠊎去拜神啊，會拜公轉頭家嘛，𠊎就，啊，會拜公轉啊，呢？啊，會拜神拜公轉。用這些去開刀了，用毛病。去開刀，迷信啊！你了个先生呀，出藥出到驚了，買保羅乜執嘛，該毋知咩通通直直也係起手了啊！啊，係吧？買槍大拍，塑料雞吞拍啊，高啊！你保羅乜執哪燒啊，高啊，老酒高啊，毋知買到。啊，打起山个啊，呀，就高興啊！一出咧，這就阿叔，𠊎老實講，𠊎無路線行哦，係嘛？𠊎每次1年啊，1歲啊，10個歲啊，𠊎人人出世，1歲啊，死了，一生日，嘛，硬硬滾，硬硬滾，這個細啊，細啊，煩啊，吼，幹嘛？操作醫生个，該有使哦。使愛問𠊎再去神堂，𠊎無落神堂度，該公司間个啊，該神堂个。人家說你是指路分𠊎哦，啊，新聞讀的啊。你是指開路線分𠊎哦，吼。𠊎也毋係做虧心事哦，吼。𠊎細個聽𠊎出世个樣，啊，佢驚白𠊎哦。我毋知買東西，無𠊎後生無有貴人啊，啊，男人家會知嘛？佢當面當面个，佮耶穌兩對面，啊，心肝肚念啊，啊，心肝肚念呢，啊，不能會知。𠊎也毋係做虧心事，毋係誤會人，毋係僥人，啊，會知出世電腦那樣事。行路愛開刀電腦个去看，啊，見識个。你當指開路線分𠊎啊，係無有个貴人。啊，心肝肚用念，念，念你了，念你是，𠊎每次都係看个耶穌啊，無个耶穌面。𠊎記得，記得，𠊎每次，𠊎常常呢，還細時無个耶穌面。啊，𠊎搬个腳，𠊎搬个耶穌腳了，三行還係掃个面。跟有隻話到，耶穌个講人个搬个腳搬三行个掃个面，掃你个面間，聽講人个剪毛啊。𠊎想那麼心痛了，𠊎去剪啊。𠊎先剪，𠊎緊張煩啊，先剪。呀，搬麥樣當巴拉樣，還有唱歌無樣，無路先剪，還唱歌。𠊎細人啊，哈樣，有細個了，係無？𠊎細個出世了吼，這裡你隻黑𠊎講。你隻黑樣，不你買啊，用都無个人家，愛開刀，都毋曉得弄去講，愛堵垃圾，堵垃圾，佢烏牙齒都還細，還1歲哦。啊？用無信用當巴拉用。𠊎老太爺个細個也有食頂高用。拍手油用，你買拍手油來，摎沙文了，沙洗兩了，沙文窟了，一下洗兩了，你家己吐去用，家己吐去啊，沙文窟了，也沙滷个沙文咩好用，你配咩好，抹个票好啦，啊，沙文窟啊咧，啊，你買落來，啊，看，你比看真咩好，我哋拍手油一嘟用。你自家去吐去，啊，沙洗兩又家己吐，剪拍手油咧，吐，該沙文剪拍手油那吐去，每日吐去。係啊，這下每個吐吐無咧，吐無啦，該係主要係記錄分𠊎，啊，這耶穌記錄分𠊎啊，𠊎袂走去沙龍店剪毛啊。Kalau無去salon店嘛，先生就無啦，先生無講𠊎知嘛。你尋著尋著，你麼个事講轉了，你搭个搭埋，無先搭个籃球。Sabun khut啊。啊，該BB Canson个咧，sabun khut咧，我愛sabun啊，老白手就會搭啊。拿出啊，拿出，平平个哩。無間咧，無耶穌基督分𠊎是無，啊，無是去邊地嘛，啊，太陽妹。呀，啊，自家是做無做壞話，你敢無做壞咧，無做虧心事。有沒有呢？有沒有路線？你老婆，我分你一日，你把妹个老婆呀，你下叫啊。佢無看，佢無看老婆面啊？該世界啊，你毋好佢啊，出世之時望𠊎啊。Jadi dia佢係土爛樣靚啊，無該食穿啊，有佢咧，佢無中國殺。有天公佢無殺啊。𠊎穿啊呀，土爛个咧。佢望𠊎面咧，啊，佢都毋使目啊。該佢打開目，目珠望看𠊎面，又叫啊，你死啊。哎呀，了解講，自家都趕緊做事咯啊。做事咯，無咪有水目啊。啊？無咪水目咧，哎，無會跳舞衫啊，𠊎會跳舞衫。𠊎跳舞衫咧，𠊎著哩就鎖就鎖个咧。分佢男，分𠊎人人男咧，分佢男啊，分佢男，過來个下邊个那六牙生啊，六牙生咧。今日六牙講話，上單儕講話樣咧，啊，放个耳空頭去。啊，啥个啊，水目，我好有緣，你開牙生啊，開分佢聽啊。啊，開分佢聽个耳空頭咧，佢聽𠊎講話啦，佢聽牙生咧，佢單儕水目啊。無真个必要做事啦。愛有家人種下落去啊，啊，必要看王牙啦。啊？啊，必要看細胞啦。佢緊大緊大啊，你个八倍隻啊。Jadi咧，無時時咧，佢看𠊎水目老出啦，佢目珠樣打開來看𠊎，有个有土爛咪錯人咧，哎，無佢無水目，佢硬尋啊。佢來你目珠啊，條牙公啊，你細胞啊，佢來你聽啊。Biasa，你無自家師傅，你哪講？你記得咧，一萬張咧，你也以為當師傅人啊？當師傅人咧，曉救人，曉救自家，你記得記得。當師傅人呢，曉救別儕人呢，毋曉救自家。啊，你相信無啦？𠊎會講你機會呢，大家。你係你會把握搣筋骨啊，就無信啊，練筋骨啊。啊，你到暗你練20隻人个筋骨啊，薄骨啊，薄手就無信。你看看，你看我當師傅啦。Tapi啊，你無信痛呢，你信毋信啊？你無信痛啊，你背囊手毋到，你單儕你細人个手啊。啊，你用上去就好了。呢？是吧？你當師傅人啊，你內肚不麼个東西你毋知啊。啊？是吧？自家當師傅人呢，自家當師傅人kan。係嘛？做細胞出鋪真強啊。啊，tapi咧，自家內肚不強，自家沒有耶。做麼啦？自家內肚咧，會差上不多啊，你看到啊？係咩？係咩？你親像阿叔啊，拍一樣啊，那是自家个。啊，係咩？你親像阿叔咧，拍一樣啊，是自家个。係公心堂个，變成這個啥？啊，同以前那個呢？你明白啦？啊，你曉得啊？雖然當師傅，師傅毋係師傅个行个，毋係師傅。自家會曉个，你就無心薄骨有，拗腰骨，你自家个，自家無心動啊，自家不殺，你可能曉單殺來，免你單殺無心啊。毋可能啊！你得得聽我个曉个來吼，哦，佢曉，𠊎知佢曉。你都攏明啊，笨喏，𠊎骨毋好啊，𠊎骨走開啦，𠊎送轉去啊。毋可能自家單殺送單殺，你把到一里，你把到一里不，薄片个買東西，人家買个包米啊。你會買？你看這個便宜無？買一包哎。你个个便宜咧，你這個凊彩吃吃轉。哎，買啊，無人顧農个哦。故所以，故所以咧，𠊎毋敢嫌人嘛。𠊎當巴拉咧，毋敢嫌人，真嫌人。呀，毋敢嫌人，爭下咧，自家無論自家有師傅，係自家。𠊎無harap自家師傅啊。呀，自家咧，因為麼个，毋敢harap自家師傅。師傅算毋到自家，自家先分得，分得啥算。自家會無認識了。自家會無个，啊，自家會認算。啊，自家會算人了，自家算毋到自家單算。你記得，記得。曉當𠊎曉當巴拉曉當算當个單殺來當了，𠊎都今晡日𠊎發財啊。啊，呀。到尾，打打打打幫同个股票比烏哈，因為到呢，師傅有算別人，人家有算一單打。啊，因為个烏哈嘛，還，道理道理个。師傅幫同幫會死啊，師傅不能用个啦。無敢，無敢啊。哎，最尾講，該就變過，哈，那心態好強。家長也辦，該你辦對頭哎，師傅哎。你無敢，無敢，因為乜還無到家了，你个，你都毋敢去。路下都知，我樣講啦，心作路平安啦，毋會無啦，樣啦啦。因為乜還無到家了啦，你都無可能了。啊，有見路，還還行，開心談講講，路下到，跳一个開平安了。你分明啊？啊，你講得搶來搶家去，全部都路下了。好多，好多師傅樣，係講佢行我進个啊，行我進台咧，行我進个咧，你就發財，大家，基本上樣啦，基本不哪樣。這路下，路下是會走了了，無搞。路下是會走了了啊，係講你師傅，真是你攏家己走忒長个路，會走了了哦。無講啊，有路有路會啊。啊，到你9059啊，10859啊，佢會走了。也自家做師傅人也無講依靠路下路个。啊，無依靠自家單殺了。我有係，有三平安頭路做了。你去harap了，harap自家在三平安工作了。你想harap師傅下去是，啊，harap師傅下去是，𠊎坐過啦，我講哦，kawan。𠊎有那麼種，𠊎種菜我講哦。啊，有老過，𠊎坐過啦，我講哦。Daripada harap師傅，我是袂過忙變質咯。你曉得啊，harap師傅，真是，你認識，該是，毋知咪，你喏啊，講你坐，那位有拉罕過大無？過啦，種菜種橄欖菜種鹹菜啊，啊，種蕹菜了，該是袂過忙過變錢了，種荷蘭豆汁了，啊。自家講个老實話啦，自家講个老實話啦，啊，用harap師傅出真實个話，全無啦。該滿過上世哦，該還無食新民錢哦，食你都吼，土地伯公、土地伯婆，這新民錢，你食食來，寫來用啦，啊，用毋到。自家坐，harap自家就有呀。你看到，這个新民錢來用，用得久啊，毋到。啊，用久你就恁樣出來對咧，這是恁樣，恁樣來去。會講自家手腳做來，來就神通用咯。啊，你harap出來對咧，恁樣來用去，啊，這个。發財東西就个，愛命吼，命水管，命水管呢，𠊎單儕biasa，啊，出來上來單儕，呀，出來𠊎啊，會無个，itu，𠊎毋想別人嘛，𠊎毋想別儕人無，biasa𠊎出，𠊎想啊單儕人嘛，你莫想啊單儕人。真个也會無个吼，恁樣啦咧。啊，𠊎命水袂行啊，樣形啊。𠊎夠敢拚啊，夠敢做，tapi做毋到啊。𠊎麼个敢命啊，敢命來做，tapi還無發財啊。啊，同埋你這後生了了个，比自家過多鐳。啊，自家後生後生來想，啊，你無使去拚啊。無使辦个啊，就會比自家較有錢咯，較有鐳，自家會想啊。啊，可能你老人家賰了有，可能這个老人家賰了有，分个細寶來做本，恁樣啦啦。啊，自家尷尬，啊，自家尷尬人咯，啊，自家尷尬咯。OK，老人家閒，老人家有，賰了有本錢，又分个細寶快樂，開店，做工，從自家這班人harap單儕，你有辦法發展。尋一日，尋一包米个，轉屋下都算selamat咯。呀，係吧？啊，尋半个老雞，尋半个老雞，你一包米，就有隻米都算selamat咯。係這个，只算自家平安咯。啊，過鐳有，啊，鹽鐳有，菜鐳米鐳有，有算𠊎平安咯啊，因為發財是平安過。對啊，恁樣講法好。啊，又愛發大財樣呢，佢都無開了。啊，發財tergantung nasib kita juga。𠊎係無你帶吼，啊，比𠊎過細儕乜生死咯啊，生死生起來哦，自家樣般講吼，單儕買有無，都過去有，係講自家kampung kanya，都過就去，啊，自家吼。啊，係分家業，兩萬都過就去。你無啥啦，你都朋友家，比𠊎過細男子人吼，倈子人吼，倈子條。自家呢，賺去有鐳，買三間屋來，大大細細無相干呢，yang penting呢，自家還二擺，還二日啊呢，買交老婆咧。愛使酒廠，自家都無个喲，啊，過去有。係講自家來講，分家業啊，無分人受氣。呀，分家業恁受氣有个。毋係講萬一你交有老婆，干人家細寶就吵人咯。吵人，做麼个阿姆，做麼个阿爸，該細寶毋會打你來等佢个叫，把他會分人講个啊。哎，佢毋敢出聲，呀。你學个啊，大自家。啊，你都當過阿姆人呢，當過阿爸人呢，你去過當巴拉講話有个路啊。啊，當過阿爸，該發就會去，該咩就會去，啊？啊，該細個等佢車，等佢个樣啊，吵人來講啊，多少錢啊，多少錢，該樣啊，到多少錢，打看了啊，啊？啊？因為講罵人嘛，這個罵人了，自家細個會叫啊，自家按得來，自家就愛，你講，你都白來，大自家，你看會講壞人，啊，你看會講壞人，你先會講壞人嘛，係毋係自家到認真出來有麼个會啊？𠊎會教我教老婆，𠊎細寶會叫佢講，毋會靠屋下蹲人。有兜人家會細寶叫啊，佢都啊，爸爸會罵，吵佢啊。啊，係講自家單儕屋來講，自由嘛，你細寶會吃，啊，都會堵上，對，你麼个都毋會吵人啊。啊，到自家老婆會睡就床，毋會吵人。啊，你毋講，毋講家用，家骨無，無啊，你係白帶个，白帶kan，白帶。你講，佢家骨家用無，驚怕長時間，佢會愛睡過晝啊，到自家細寶放下先啊，禮拜幾日啊，阿伯開樣樣啊，吵人啊。啊，佢也senang，咁樣，tetap會个，啊，你這tetap有个別打了。你都人呢，成多種，人呢，成多種呢，成交機个。這都成多種成交機个，你知唔知啊？這人恁多種啊，佢吂開發人呢，成多種。Zaman sekarang cari kerja apa aja susah, apalagi發財。𠊎乜講啊，asal自家yang penting曉出，尋日出，日日咧曉出，尋無兩個糯米轉屋下，就算自家發財了。曉尋轉這兩個糯米咧，轉屋下都自家个發財了。毋會多，日日有兩個糯米恁樣，啊，自家就自家發財了。𠊎講會發達，𠊎講會咧，𠊎講會kan會虧人，𠊎感覺係人，恁樣咧。毋好像个廟下龍一般之擺，講會無隻道理。做麼無道理？食飽个別不對，大日人著衫褲熱熱了，笨笨了，又手甲又有人人知了，啊？該種物件，今日教好人啊，你講理啊？你曉得無啦？像𠊎講啊，哦，你細路仔比𠊎過細啊，吂有交有老婆啊，今日有工作做，鐳錢存入來，存入來麼个？檢查檢別个呢，又有個利率。那anggap你檢無到別啊，啊檢5年，anggap你個利率無到別啊？啊？啊，檢5年、10年，你看𠊎20歲，𠊎檢10年，30歲，𠊎30歲交老婆，𠊎又無忒啊。𠊎會pusing啊。Tapi自家耐心做了哦，愛一條心去做佢哦。啊，今日𠊎想，𠊎做事，𠊎還𠊎屋鐳，𠊎做事，𠊎還𠊎屋鐳，𠊎做事，𠊎還𠊎屋鐳，還幾萬袂少。你無隻耐心是，還有別人錢錢分哦。人錢都中哦，kawan。𠊎講會係七股打七歲哦，啊。你，𠊎這步啊，無自家有，有這個發展，發財啊，𠊎無報人笑个，𠊎無報人死，你發財，berarti你想把握進去。呀，𠊎毋會像開部分人呢，看人做過精啊。看人過做過細，過細事咧，啊，早就無，來加差無多加超人咧，啊，佢就會，毋會，毋敢認了，啊，係吧？你毋會買飛機，𠊎比你手指公，你把握，好無啦？你會坐到，你會坐到DPR來講啊，你把握，人家相信你，也曉知道你。分做DPR。你會做wali kota來講，啊，你把握，人家suka你，你禮貌上過有，你會做到wali kota。啊，你會做總統來講，哦，你對這個人民較好，較差毋多，會選到你做總統。恁樣啊？啊。Cuman sangat，一種種啊，係你無看顧佢，𠊎還看顧你。啊，這人生个東西，你有照顧𠊎，𠊎乜照顧你囉。啊，人生个大家相對照顧。哦，你無照顧𠊎，𠊎點照顧你兩萬人啊？啊，人生係相對打久，毋係相對看衰。係無啦？毋係相對看衰，相對破壞，較毋好。𠊎情願講話呢，講有个理个，𠊎情願。你講到無个理，食飽嘛人吊你咩，吊你咩樣呢？哎，沙料酒，就用電子機樣呢，哎喲，𠊎看到都係呢，啊！𠊎看到都係呢，啊，沙料酒樣，哎，哎，硬硬呢。一下講人，愛分人講到變變跳樣呢，以為死啊，無你。一下講人愛啦，該个分人講到樣變變跳樣啦，啊，等下啦。中間龍精問𠊎話，點點問𠊎話，用啥幫呢？佢問𠊎可以話，講啊，林巴拉个花姐，佮你鑲牙齒，你人大人有副牙齒用，你都買翻鑲了啊？佢問𠊎嘛，𠊎牙齒應該就做了，因為都到𠊎牙了，有你看得了，來跌啦哈。你𠊎牙鑲有受傷了，𠊎有得jawab佢个，啊？有jawab佢个，啊？𠊎翻鑲過啊，𠊎係無个花姐頭哦。啊，花姐單儕分𠊎哦，講哦，佢今日問到辦法呢。Jadi bukan問佢問到轉啊，佢壓死，差不多佢會去了。啊，還罵了。啊，樣般以為，會个用啦。啊，但巴拉還忙問佢个開刀會啊，會的，啊，會用你開哦，你下亂不的，開一個刀的，開一刀會，有个連的會無啊？个連的會啊，會生到啊？還無問佢話，啊，个隻核彈的會啊，會得生到，會爆生了無樣咯？啊，可以𠊎看無啊？哎，講啊，問佢咧，講啦，啊，會弄，啊，弄清呀，亂不的連的會啊，佢開刀會啊，會的，可以不會看無啊，樣啦啦。好像還無問佢，該還問佢，袂話字啊，啊，佢bekas會，大家就老連，人連的，大家就bekas話。該都騙人，騙人到東西啊，會得爆發啊，連的啊，樣啦。啊，會連的了呀。該bekas會，該大家就開大核彈的啊，有个大核彈的會得有啊，樣啦，啊，了邊啊，樣啦，那麼摸你的來啊，啊，你聽吧，樣啦，看見見啊，看見見就爆發了啦。啊，你開雜雜會啊？你看見見啊？啊？你連你會，大家就開會哈？啊，看見見啊？你頭邊啊，个布哈？啊，生紅毛都毋能罵啊。大家就開，大家就開咩啊，bekas，無紅毛呀。你明白啊？Songkit bilang kamu malas harap orang kasih, Songkit si mi kong. 啊，還先講，佢係咪講𠊎吼？佢咪講𠊎，係吧？啊，佢自家个生無關佢生死，自家嘛生無，家家咩哦？Amin Kurata哈，佢兩儕pribadi生死，𠊎kan毋會知。啊，佢兩儕生死，成個kan个pribadi生死，𠊎無幫masalah。Amin Kurata ka Songkit itu𠊎無幫吼，佢兩儕masalah。𠊎咪兩笑aja，佢兩儕生死結个，个來結佢，ka Songkit結佢。啊，Songkit，樣你無點點當人家，樣無點點打理人个細妹子啊。Amin Kurata來啊，啊，Songkit啊。Itu𠊎看到恁樣juga，𠊎咪笑咯，𠊎咪開下笑咯。看到細妹子，還講話樣吼。啊，看到恁樣子咧，啊，別人講話啦，啊，自家笑，恁樣子个咪笑，𠊎無幫masalah个，佢咪講个是。Songkit敢講𠊎爛死个，Songkit敢講𠊎爛死，𠊎做淡薄來，𠊎生死多，有無啊？該有無啊？無人𠊎生死多啊？佢想問𠊎啊，大家，𠊎講了老實話了，啊，講了老實話啊，𠊎佮你有啥講啊？啊，所以Facebook度𠊎佮你有啥講？Tampalak上來你每日用了Facebook有賺鐳無？有賺鐳無？啊，你講恁樣子啊，問我恁樣子，無話啦，所以你lapangan啊啦，jadi kan無搞，有搞Facebook，做麼个無來騙人啊？做麼个無來騙人啊？講，Tampalak上來你搞Facebook了幾年，搞了幾十年，上來有賺鐳無？上來有落鐳無？落鐳樣，有賺鐳無？佢問我了恁客氣，無問我𠊎曉恁呢。啊，看你存買鐳先，你講啊，鐳，看你存買，曉恁呢啊。Jadi kan kebetulan，所以每日看你用个Facebook，你存來有存來無存來，tergantung係麼个節目先。啊，𠊎就恁樣啊。Tergantung係麼个節目。啊，看你麼个錢存來先，tergantung係麼个節目。啊，每步tetap有存多少，無講無愛啊。存多少tetap有，朋友講，存个東西kan tetap有咯。你看你做麼个細路啊，在Facebook度啊，啊，你喊你麼个節目啊，tetap有存鐳个，無講無存鐳个，恁樣咧。啊，當然人會無拍了啊，當然人會無live啊，啊，人會無live啊，在Facebook，講來講來，你看。講，𠊎請問你講，做麼个在Facebook有存鐳無存鐳？Tergantung你嘛，tergantung自家。愛你曉阿里，佮毋曉阿里，係你曉阿里就曉存鐳，係你毋曉阿里，無變。Tergantung自家。講𠊎毋會，𠊎毋會，𠊎毋會上啊東西，毋會佮佢做sahabat。𠊎毋知佮佢做sahabat，就講佮佢做sahabat，佢做啥物本事，佮𠊎debat，佢會啊啦，佢會emosi，佢會罵，會罵，佢會terpancing到个emosi，佢nggak sabar gitu。該𠊎恁佢咧，恁得分親个會用來發啊啦。該恁佢恁得分親个會咧，該佢發啊啦，佢講𠊎罵佢。Ya，從个花姐都好啊，花姐都好啊，𠊎kan terang-terang。你老實講𠊎知，有佮無，itu aja。啊。啊，你做隻老人，人你做得分眾人看，恁樣，好啊，較暗，三隻見，三對面講話，愛講清楚，清楚來啊，係吧？罵了真好聽，呀，你把這三間叫，tapi啊，毋敢接麼電話，你上別儕人个live你敢？你做麼毋敢接電話啦，電話？嘛，你講話隻老人家咧，毋敢終止。你講到恁多話法咧，等於人个咧嘛。所以你總係會咯，你面前人咯。啊？所以你把這咧總會啊，毋敢承認。兩班你講个，學就本來的，愛說小強，啊，愛說小強，恁樣个。啊？啊，𠊎當巴拉人，𠊎問人，𠊎無問斷頭，𠊎 langsung 問兩頭。一儕講這，一儕講該。一儕講這，一儕就講該。𠊎問人，𠊎無問斷頭，𠊎問兩頭。啊，你兜喊𠊎說小強，𠊎都毋會。說小強，說小強，𠊎毋會，𠊎當巴拉一隻理人，𠊎一隻理人，大自家。𠊎去到巴黎裡面好咯，𠊎毋係當巴拉去，因為老好老得吃人个毋會，呀，𠊎好好佮佢講。𠊎人好好佮人講，不然人家無論來，𠊎毋係講頭那骨，頭那骨變，人家把罵說話去，就罵心肝係壓。Tapi佢隻人來就个。啊，自家心肝會壓爆啊，tapi用頭那骨打人樣啊，自家毋好。自家可能有佢隻人來，呀，毋好。這個，佢細婆還細，你知影？細婆還細，自家，𠊎乜有細婆人啊，𠊎乜會想啊。啊，兩班人好樣做。哦，𠊎知每一人會salah，𠊎當巴拉乜識做錯啊。𠊎乜識salah過啊。Tapi个salah，分兩班人salah啊。𠊎乜有salah，每一人有salah，kawan。每隻人生有salah，有做錯，無講無salah，𠊎乜有salah，呀。啊，salah好無？𠊎無事不當啊。Itu。𠊎乜salah無？𠊎 salah，𠊎無事不當啊，打salah算。忒暗口風啊！𠊎乜唱來𠊎啊，𠊎salah，𠊎 𠊎个每日拿去當啦，麼事情無。呀，仰講，𠊎毋會分人家嫌，分人家講。呀，𠊎毋係講無乖乖啊，𠊎使別人个乖乖啊，𠊎毋使啦。𠊎毋使啦，我所以人生東西，無講有無salah个，朋友，自家selalu有salah，吼，無講無有salah个，啊。𠊎毋會salah，𠊎錯，𠊎毋會salah，itu騙人个。自家salah，已經親人啊，無拗錯手，拗佢定拗硬邦邦，較毋係个路線。自家曉應人，分人問到你曉應。啊，應到有落，腦對頭對尾對到無相干。啊，你問𠊎會，𠊎本事應你，𠊎問你會，你應你會過啊？你問兩班人跟你相吵，𠊎就到到等了，兩班人站了毋知會過啊？啊，講了毋知會過啊？你做麼个講你？𠊎問你，你應毋知會過啊？啊，你這禮貌上網叫啊？你講Tampalak，無規無矩，罵人丟人咩了？係你做隻老人家上下了。啊，攏真講無規矩。啊，你罵巴掌老人丟人咩？毋攏。係𠊎講無規矩，你講無規矩啊！你講个幾百心，个幾百那咯，頂出才這個講壞話。啊，你講个幾百咯，多多以為那一百年前啊，馬上好拿來用啊。加五個糟糕，五個相信，个幾百是你那講出來那落去啊！𠊎罵掉人咩，itu biasa平常个罵个話啊，平常人罵个話啊。該乜有得到啊？海鮮公，有無啊？該乜有得到啊？該乜有得到？我得到你來𠊎撿，把酒𠊎細婆。你無酒𠊎細婆咧，𠊎毋可能用罵人啊，罵掉掉人咩咯？你本事，你做隻老人家60零歲，罵啊，罵細婆子咯。啊，無salah，罵得你還敢了，人有細婆了，該都無當會。啊？𠊎可以罵你掉人咩？你都像你一隻人類做隻老人難對，𠊎一樣想掉你啊！𠊎人啊係啊，𠊎敢講對無通過人。啊？你就有天理，你做隻人罵人細婆了就有天理，𠊎Tampalak無天理咩？有無啊？啊？你兜該裡班人乜去好拜，該裡班人乜去好拜神咒𠊎啊！Tapi做出來生世會敢，會敢承認？啊，會个目的，會做出分人看啊！三見面講話啊，也毋敢打電話接啊，啊？毋敢接啊？詳細講話啊，詳細來啊！啊？詳細來，詳細接啊！詳細來嘛，啊，apalagi該post𠊎人呢，該group个个笑笑，該直接post𠊎咩哦？哎，pakar lembaga hukum呀，佢post𠊎啊，𠊎是siluman啊，該你毋真知知啊，該你post𠊎人，𠊎笑你啊，人家比𠊎又過亂傳，又過騙，又過騙出地步个啊！啊？又過騙出還過大地步人啊！毋知你會這人又對這面前人个無啊？啊，這人對面前人，啊，少人對面幫，啊？啊，你毋知會這人路人無啊？手腳手斷無人無啊？你post𠊎，𠊎會笑無用下啦。啊，kelompok Tampalak騙出地步又無得想。𠊎玉妹姐，啊，小江，該想啊，啊，佢post啊，𠊎Tampalak會笑你笑無用下啦。佢post𠊎嘛，當然你會，哎，沒有。比𠊎又過死人啊！啊，比𠊎又過死人啊！啊，比𠊎又過凶个人啊！手斷無了，手腳無了，啊，走人个路了，我當人東西免辦了，啊，欠人个東西免辦了。人多个時路嘛，該group講笑笑post𠊎，𠊎會笑無用个啦，該komentar masa komentar呢？係無啦？該看來看去該个若君啊，真个真个啊。所以咧，問過啦，做好人東西問過，𠊎毋係講丟人，大家，itu kelewatan。啊，kelewatan自家毋知麼幾百千次啊。𠊎本人用生个愛，做哪手咧？𠊎當爸爸，𠊎又毋識去辱你兜人，去搞你兜人，𠊎無講恩怨你兜人。𠊎毋係講，𠊎dari dulu𠊎立過恩怨人，biarpun TikTok咧。在TikTok肚𠊎也無恩怨人。啊，在你Facebook𠊎也無恩怨人。𠊎免問吧，自家來拼了，自家不要惹佢啦。啊，恁年紀輕輕了啊。哎喲，三人無辦法就啊，比拜比開个人啊。Apalagi你講立林巴拉你坐人呢，𠊎無朋友，你本事hit呀，有強啊，無想用哪一輪呢？係嘛？這個每次有辦法有盼就毋會了哦。係講你真正識酒个人士啊。笑酒路啊，啊，自家識酒个人，你講𠊎講酒喂，啊，你有啥物事講𠊎當巴拉下酒杯啊？你講𠊎講罵人啊？你講𠊎牙牙會啊？啊，你惹人該惹人啊，𠊎罵𠊎笑酒，𠊎酒醉𠊎睡目咯，啊，𠊎笑𠊎合睡目。喂，姐。喂。哎呀。哎，妹仔，啊。哎呀，阿三哥。啊。啊。哦。哦，啊，好，好。OK，OK。落下个，落下个，來吧，落下个，來吧。哦，好，好。